好日子你哋过下，就连自己姓乜嘢都唔记得啦。你仲记得你是边个吗？我是314。咁究竟有冇完成任务啊？我知道自己冇完成到任务，我愿意接受最严厉嘅惩罚。好啊，你咁识趣，咁就免你一死。你仲唔多谢大姐？多谢大姐。你哋同我绑起佢，大姐，我下次唔敢噶啦，放开我啦！邪神，人已经带咗翻嚟，我哋应该点做呢？你个大黑夫，你自己揸主意啊！燕红，大姐，你真系要用刑啊？你敢违背命令？燕红不敢。打，继续打。嘿，邪神，你应该满意啦。好，我再犯，连你都要小心。我的手下有人出错，我一定会负责的。雪儿，系，你啲离开佢睇下。系，大姐。夜长梦多，你哋同我。